시 중에서 모닥불하게 이 시는 그렇게 어렵지 않아. 왜냐하면 시적 상황이잖아. 모두 모여가지고 모닥불을 쬐고 있는 상황이란 말이야. 그러면 모닥불이라는 게 어떤 대상한테는 더 따뜻하고 어떤 대상한테는 차갑고 이게 아니잖아. 공평하게, 동등하게, 평등하게 모두 함께 모닥불을 쬐고 있는 거지. 그러면서 모닥불을 쬐다는 거 그 하나의 공통점으로 다 어울리는 거야. 그러니까 단어를 떠올리면 모두 함께 모닥불을 쬐고 있는 평등 그리고 어울림 이 단어가 이 시의 핵심이라고 생각하면 돼. 이것 위에 특별한 건 없어. 그 다음에 하나 더 얘기하면 할아버지가 나오는데 할아버지의 슬픈 역사가 나오는데 그건 결국 우리 민족의 슬픈 역사라고 생각하면 돼. 자, 시의 내용 한번 볼까? 새끼 오리도 헌신짝도 소똥도 갓신창도 개니빠디도 너울쪽도 직건불도 가랑잎도 머리카락도 헝겊조각도 막대꼬치도 기와장도 닭의 짖도 개터럭도 타는 모닥불. 자, 봐. 모닥불이 지금 타고 있는데 그 안에 타고 있는 거야. 예를 들어 여기는 새끼오리 헌신짝, 새끼오리 헌신짝, 소똥, 갓신창 옆에 있어. 가죽신비창, 개니빠디 나왔어. 개이빨 다 전부 다 평안도 사투리다. 자, 여기 말하고 싶은 거는 그거야. 지금 모닥불 안에 불이 돼서 타고 있는 거 수만 가지가 다 타고 있다고. 그래서 이것들이 타면서 뭐를 만들었어? 모닥불을 만들었죠. 모닥불은 다 함께 어울려서 불이 된 거야. 자, 그 다음에 또 계속 이건 뭐 열거하고 있지. 열거? 뭐 당연히 열거지. 눈에 띄는 건. 모닥불에 지금 활활 타고 있는 것들이 그러면 아주 특별한 게 타고 있냐? 그건 아니지. 이런 것들은 일상에서 혹은 흔히 볼 수 있는 거잖아. 그지? 특히 예를 들면 보잘것없는 물건도 이 안에서 탈 때는 다 동일하다고. 모든 것이 다 어울려서 타는 거야. 특히 보잘것없는 것들을 쭉 열거했다고 생각하면 돼. 보잘것없는 물건들. 이것들이 다 모여서 따뜻한 모닥불이 된 거야. 자, 그 다음에 제당도 초시도 문장 늙은이도 제당 초시 문장 늙은이 더부살이 아이 새사위 갓사둔 나그네 주인 할아버지 손자 붓장사 땜쟁이 큰개 강아지 얘도 모두 모닥불을 쪼인다. 앞에는 보잘것없는 것들이 모여서 모닥불이 됐지. 그 모닥불을 쬐고 있는 것들은 모두 다 동등한 거지. 동등. 평등하다고 해도 되고요. 여기에는 지금 귀천이 없단 말이야. 귀천이. 사람부터 해가지고 동물까지 다 와서 모닥불을 쪼이는 거야. 그러면 여기는 평등이라든지 아니면 이것들이 다 합쳐졌다. 지금 현재 하고 있는 건 뭐야? 불을 쬐고 있는 동일한 거지. 그지? 그러면 이거는 조화라고 해도 되고 화합이라고 해도 되지. 이것저것들이 다 모였으니까. 평등하게 불을 쬐고 있으니까. 특별한 건 없겠다. 역시 열거하고 있는 거야. 모닥불은 어려서 우리 할아버지가 이제 나왔어. 우리 할아버지. 어미아비 없는 서러운 아이로 불쌍한 이도 몽둥바리가 된 슬픈 역사가 있다. 모닥불은 어려서 우리 할아버지의 역사, 슬픈 역사. 불쌍한 이도, 불쌍하게도, 여기서 불쌍한 이도 찾아볼까? 불쌍한 이도, 불쌍하게도 몽둥바리. 몽둥바리가 뭐냐면, 몸뚱이만 남은 물건. 됐지? 그러니까 얘는 어미 아비 없는 서러운 아이로 살면서 불쌍하게도 몽둥바리가 된 여기 몽둥바리
다 떨어지고 몸뚱이가 나온 물건. 이게 바로 우리 할아버지의 슬픈 역사라고 이야기하는 거야. 그러면 얘가 확대시키면 뭐라고? 우리 민족이라고 얘기하면 된다. 우리 민족. 슬픈 역사. 이거하고 확대해서 해석할 수 있는 거야. 자, 어미압이 없다. 이건 뭐 주권 상실한 조국이고 뭐 그런 걸 얘기하면 되는 거야. 슬픈 역사를 할아버지의 슬픈 역사를 이야기하면서 우리 민족의 슬픈 역사로 확대시키고 또 하나는 환기시키고 있다. 이 현실 반영론으로 해석했을 때 그렇단 말이야. 알았지 무슨 말인지? 자 그러면 전체적으로 보면 백석 선생의 모닥불은 일단 방언이 나왔네. 방언 어디 사투리? 평안도 사투리를 쓰고 있다. 그러면 평안도 사투리 사투리가 나오면 뭐라고? 향토적이다. 향토성이 있다. 뭐 당연히 나와야 되는 거지, 그지? 그 다음에 방언이 나오면 사실적이다 이렇게 얘기하면 돼. 리얼해서 그래. 앞에서 말하고 있는 것 같아. 그 다음에 눈에 띄는 표현 방법은 당연히 열거지 열거. 너무 많은 것들을 열거하고 있어, 그지? 그 다음에 모닥불이 지펴지고 모닥불을 쬐고 있는 모습을 묘사하고 있다. 묘사도 들어가면 돼. 그 다음에 맨 마지막 요 부분 할아버지 얘기하는 거 이거는 과거 회상이다 라고 생각하면 돼. 회상하고 있어. 그 다음에 요 평등이란 단어에 주목하면 과거에는 없었지만 근대에 이르러서 등장한 평등 의식이 느껴지는 내용이다 이렇게 생각하면 돼. 모든 것이 한데 어우러지고 보잘것없는 것들이 한데 어우러져서 모닥불이 되고 그 보잘것없는 것이 모닥불이 되는데 그것을 동등하게 조화롭게 모든 것들 여기서 사람과 동물까지 그걸 공평하게 동등하게 쬐고 있는 모습 그걸 평등의식이라고 이야기할 수도 있다. 알겠지? 이게 모닥불 백석 선생의 시인데 이거 형식상 시를 나누면 아까 뭐 시조는 정형시라고 그랬는데 얘는 산문시라고 해야 되겠지. 산문시는 봐봐 끝을 봐봐. 끝까지 다 가는 거야. 끝까지 다 가는 거야. 이건 이 의도적으로 줄을 바꾼 게 아니라 끝까지 쓸 때까지 다 쓴 거야. 그 뒤에가 딱 맞잖아. 그러면 이거는 산문시라고 해야지. 당연히 정석 표현했으니까 서정시고. 여기서 기억해 둘 건 이거야. 산문시라는 거. 줄글처럼 줄줄줄 썼다. 자, 그 다음에 묘사가 나왔으니까 묘사적이고 그 다음에 산문이 나왔으니까 산문적이다. 이렇게 하면 성격이 되겠지, 그지? 자, 이게 모닥불이었어.